దగ్గు గొంతు లేదా శ్వాసకోశ వ్యవస్థలో చేరిన పలు పదార్థాలు, కణాలు, మైక్రోబాక్టీరియాలు, దురద కలిగించే వస్తువులు, ద్రవాలు మరియు మ్యూకస్ వంటి వాటిని బయటకు పంపించడానికి శరీరం తనంత తానుగా లేదా బలవంతంగా చేసే ప్రక్రియ. దగ్గు అనేది కావాలని ప్రయత్నించిందైనా కావచ్చు, లేక కండరాలు తమంత తాము స్పందించి చేయవచ్చు. చలికాలంలో ఏర్పడే చల్లటి గాలులు, పొడి వాతావరణం లేదా దుమ్ము కారణంగా దగ్గు ఏర్పడుతూ ఉంటుంది. దీంతో పాటు శీతల పానీయాలు కూడా గొంతులో ఇన్ఫెక్షన్ కారణమవ్వచ్చు. ఒకవేళ దగ్గు 4 వారాల కన్నా ఎక్కువ కాలం ఉంటే దానిని తీవ్రమైన దగ్గు అని, అంతకంటే ఎక్కువగా ఉంటే క్రానిక్ దగ్గుగా భావించి వైద్యులను సంప్రదించాలి. సైనసైటిస్ అనేది ముక్కులోని కణజాలం వాచిపోవడం వలన కానీ, దురద లేదా మంట ఏర్పడడం వలన కానీ వస్తుంది.